আনহুয়ে তানর ছেলেরে ফাটাইছইন, আব্দুল্লাহরে, "আব্দুল্লাহ যাও, নবীজির অনো যাও।" ই কথায় বুঝার, বুজুর্গ অকলর সোহবতো নিজর আওলাদরে দিতাম, থুড়া সময় রাখতাম ইতা আওলাদরে। আমরা কিতা করি? বুজুর্গ অকলর কাছে লইয়া গেলাম, আর লইয়া যাওয়ার পরে হুজুরে একটা ফু দিলাও, লইয়া আইলাম না। নবীর সোহবতো সাহাবা অকলে আওলাদ 10 দিন, 12 দিন, 5 দিন, 1 বছর, 2 বছর, 10 বছর দিয়া দিলে। হযরত আনাস 10 বছর আছলা। আব্বাসে, চাচায়, তানর ছেলেরে ফাটাই দিছইন, "যাও নবীজির অনো থাকিও।" দেখছইন গিয়া নবীজিরে নমাজ পড়িতরা, তাহাজ্জুদর নমাজ। তাইন গিয়া নবীজির খরে খাড়া অইগেছইন, নবীজির খরে খাড়া অইগেছইন। আল্লার নবী অলা কানো ধরছইন, ধরি আগে আনছইন, তান কান্দাত সফো খাড়া করছইন। কতবিল দম লইছইন, লইয়া আবার খরে গেছইন গি। থুড়া বাদে আল্লার নবীয়ে নমাজো আবার অলা ধরিয়া আগে আনছইন। আপনাইন্তে করবা না, নমাজ ফাসিদ অই যাইবো। মাত বুঝরা নি? নমাজ ফাসিদ অই যাইবো। তিনবার করছইন অলা, আবার খরে যাইন গি। আনইন ডাকিয়া তান লগে খরে যাইন গি, আনইন খরে যাইন গি। নমাজ কমপ্লিট করার পরে কইলা, "আব্দুল্লাহ, আমি তুমারে আগে আনি, তুমি খরে যাও গি, আগে আনি খরে যাও গি, কেন?" কইলা, "ইয়া রাসূলুল্লাহ, আপনে অইলা নবী, আমি আপনার উম্মতি, আর আমি ছোট, আপনে অত মাকাম আর মর্তবাওয়ালা, আপনার সামনে আর আপনার লগে আমি কিলা খাড়া অইতাম? আমার আদবে কর না, রুকি লাইছে, অতা লাগি না আমি খরে গেছি।" আল্লার নবীয়ে কারণ জিগার করছে, রিজন জিগার করছে। আমরা তো কথায় কথায় বকি দেই, ডাটি দেই। আওলাদর উপরে মা বাপর হক, আওলাদর লগে বালা সুলুক করতাম। 3 নম্বর, তারে আমরা শিক্ষা দিতাম। কিতার শিক্ষা? তালাবুল ইলম ফারিদা আলা কুল্লি মুসলিম। হর মুসলমানরে, খা বেটা হোক ইয়া বেটি হোক, আমার টপিকো আইয়ার ভাই অকল, শুনইন, টপিকো আইতেও সময় যাইবো গি, থুড়া ধ্যান দিয়া হুনইন। হর বাচ্চা আর বাচ্চির উপরে, হর বালিগ নর নারীর উপরে ইলমে দ্বীন শিখা ফরজ। অতখান, যতখান দিয়া আমি ফরজ, ওয়াজিব, সুন্নাত, মুস্তাহাব চিনতে পারি। ফার্স্টে বাচ্চা যে সময় ছোট থাকে, তারে আমরা ইলমে দ্বীন শিখাই, ফরাইজ শিখাই, ইগুন ফরজ, ফরজ ইগুন। আর ই জিনিস শিখানি অয় মাকাতিবর মধ্যে, আমরা মক্তব কই। যে ইলমে দ্বীন শিখা ফরজ, তে ই ইলিম যেনো গিয়া হাসিল করা অয়, ই জাগার খেয়াল, আর যে শিখায় তারও খেয়াল রাখা ফরজ আমরার উপরে। শুনইন ভাই অকল, খোলা এক শব্দ কইয়ার আমি, বুজুর্গ অকলর কথারে সামনে রাখিয়া, এই মাদারিস মাকাতিবর নিজাম যুদিন মুসলমানর সমাজো থাকে না, মাকাতিবর নিজাম, বাচ্চাইন্তরে পড়ানির নিজাম, কোরআন হাদিস, ইসলামিয়াত, দ্বীনিয়াত পড়ানির নিজাম যুদিন উম্মতর সমাজো যুদিন থাকে না, ইয়াদ রাখইন, খোলা একবার কইয়ার, সারা জীবন যুদিন আমরা ওয়াজ নসিহত করি, ওয়াজ নসিহতে কুনু কাম আইতো না। এগু ফরজ, এগু শিখানিও লাগবো। এগুত আমরা গাফলতি করি। আমরা কই, টিউশনির থাকি নাই আওয়ার পরে সময় পান না, আরাম করবার সময় পান না। বাচ্চা 7 বছরর অইগেছে, বাচ্চা 8 বছরর অইগেছে, বাচ্চা 10 বছরর অইগেছে, আবো হে জুহরর নমাজ কইতে পারে না কয় রাকাত, আবো আসরর নমাজ কইতে পারে না কয় রাকাত, আবো মাগরিবর নমাজ কইতে পারে না কয় রাকাত। ও ভাই, ই বাচ্চা দিয়া তুমি ভবিষ্যতো কিতা উম্মিদ রাখবায়? তারে আপনে কলেজো পড়াইন, ইউনিভার্সিটিত পড়াইন, তারে লয়ার বানাইন, ম্যাজিস্ট্রেট বানাইন, সবর সময় আছে। আগে তো তারে মুসলমান বানাইন, আল্লাহ চিনাইন, রসুল চিনাইন, কালিমায়ে তৈয়বা শিখাইন, শাহাদত শিখাইন, জুহরর নমাজ কয় রাকাত শিখাইন তারে। চাইর রাকাতি নমাজ অইলে দুই রাকাতো কেরাত মিলানি লাগে, দুই রাকাতো না লাগে, কুন কুন নমাজো কিলা, আপনে শিখাইন, ফরজ আপনার কাছে। আপনে শিখাইতরা না আওলাদরে, এই না শিখানির কারণে আওলাদ বেনমাজি বনের, দিনদারি না থাকার কারণে আওলাদ বদ্দিন বনের। হাদিস শরীফর মধ্যে আইছে, যে সময় বাচ্চার 7 বছর অই যায়, তারে নমাজর অর্ডার করো। আর যুদিন 10 বছর অইযায়, নমাজ যুদিন পড়ে না, তারে থুড়া থুড়া ডান্ডা দিয়া তারে মসজিদো নিয়া নমাজ পড়ানি লুয়াও। এই বাইচ্চা নানি, তার জেহেন ইতা মনো রাখবা, খাচ্চা যে প্লাস্টার করি নানি, খাচ্চা প্লাস্টারর লাখান। আর খাচ্চা প্লাস্টারো আপনে কুনু জিনিস লেখি দেইন যুদিন, যতবিল পর্যন্ত আপনে প্লাস্টার ভাঙ্গিতা না, অতবিল পর্যন্ত লেখা মিটিতো না। العلم في الصغر كالنقش في الحجر। বচপনো, ছোটবেলা কুনু জিনিস শিখা, অলা যেলা পাত্থরর মধ্যে কুনু জিনিস লেখা। প্রথমে তারে শিখাইন যে তুমার বানানেওয়ালা, সৃষ্টি করনেওয়ালা, এনর নাম অইলো আল্লাহ। আমরার পয়গাম্বর, আমরার রসুলর নাম অইলো মুহাম্মদ, তারে শিখাইন। এক বাইচ্চারে তান বাফে কইলা, "বেটা, নবীজির নাম কুনুদিন আনা উজুয়ে লইও না। আমরার নবীর নাম কুনুদিন আনা উজুয়ে লইও না।" একদিন স্কুলো মিলাদ অইছে, মিলাদ অওয়াত, মিলাদো অউ বাইচ্চায় একটা গজল পড়িছে। জজ অকল আইছইন নম্বরাত দিবার লাগি। গজল পড়িছে হে নাত, "وہ نبیوں میں رحمت لقب پانے والا، مرادیں غریبوں کی بھر لانے والا، مصیبت میں غیروں کے کام آنے والا، وہ اپنے پرائے کا غم کھانے والا، فقیروں کا ملجا، ضعیفوں کا مأوا، یتیموں کا والی، غلاموں کا مولا۔" অউ শের অগু হে পড়িছে। وہ نبیوں میں رحمت لقب پانے والا، مرادیں غریبوں کی بھر لانے والا، وہ مصیبت میں غیروں کے کام آنے والا، وہ اپنے پرائے کا غم کھانے والا، فقیروں کا ملجا، ضعیفوں کا مأوا، یتیموں کا والی، غلاموں کا مولا۔ وہ بجلی کا کڑکا یا صوتِ ہادی، عرب کی زمیں جس نے ساری ہلا دی۔ আজীব এক শের। কিন্তু এই বাইচ্চায় পড়িতে সময় একটা বেড়া করি দিছে, যেন এক বচন, অনো বহু বচন অইছে। ওয়ালা এক বচন, আর ওয়ালে বহু বচন। একই তো আসলো একটা, وہ نبیوں میں رحمت لقب پانے والا۔ এ ওয়ালার জাগাত হে কিতা কইছে? وہ نبیوں میں رحمت لقب پانے والے۔ অনো নম্বর কাটি গেছে তার। যে সময় জজে বয়ান করলা, হাকম যে আসলা, বয়ান করতে অউ তার ভুল অগু ধরছইন, ভুল অগু টুকিছইন। কার সামনে? ছাত্রর সামনে, উস্তাদ অকলর সামনে। মাদ্রাসা, স্কুলর যে মেইন জিম্মেদার যেইন আসলা, প্রিন্সিপাল, তাইন কিতা করছইন? প্রোগ্রাম শেষ অওয়ার পরে এই গজলিগু যে টিচারে শিখাইছইন, টিচাররে খুব বকিছইন। আইজ সবর সামনে তুমিতাইন আমরারে বেইজ্জত করছো, ইটা কিতা শিখানি দিছো তুমিতাইন? তে ই টিচারর ই ছাত্রর উপরে থুড়া থুড়া একটা বুরা মনো আই গেছে, একটা বুরা ফিল কররা তাইন। 2 দিন বাদে ইত্তেফাক হিসাবে এই বাইচ্চায় যে ক্লাসো পড়ে, ই ক্লাস টিচার কুনু এক সফরো গেছইন গি, কুনু কাজে 2-3 দিনকুর সফরো গেছইন গি, ই ক্লাস তো খালি পড়ি যার। আর যে সময় যে ঘন্টা ক্লাস টিচার যেইন আসলা তানর খালি থাকে, ই সময় হউ যে উস্তাদ টিচারে শিখাইছইন, এনর আবার খালি থাকে ঘন্টা, তাইন কমন রুমো বওয়াত থাকইন। আমার হুজুরে তো বালা বুঝ পাইতরা ইতা। তে প্রিন্সিপালে কইলা, "এক কাম করইন, অমুক ক্লাসো টিচার নাই, তাইন সফরো গেছইন, আপনে অনো গিয়া থুড়া বই যাইন।" খালি ক্লাস তো, অত গিয়া বইছইন। বইয়াউ ফার্স্টে কইছইন, "বাইচ্চাইন, দেখো, আমি পড়ানিত আইছি না, আমি অইন্যর জাগারে ফুর করাত আইছি। তুমাতান কেউরর কুনু কোয়েশ্চন থাকলে করো।" ছাত্রয় তারার মোটামুটি যেতা আছইন করছইন। এর বাদে কইলা, "তে আমি থুড়া কোয়েশ্চন করি তুমাতানরে।" কয়েকজনরে জিগার করছইন, জিগানির পরে অউ বাইচ্চা অগুরে জিগার করলা, "ওই, ক চাইন রে, শরম তো দিলে আমারে। ক চাইন, আমরার নবীর নাম কিতা?" মাত বুঝবা ভালা করি। নবীর নাম কিতা? বাইচ্চা তো খাড়া অইছে, খাড়া অইয়া অলা উবাই রইছে, কুছু মাতের না। "अरे बता, नबी के नाम क्या है?" একদম গাছর লাখান উবানো, কুনু মাত নাই। কয়েকবার জিগানির বাদে উস্তাদরও টেম্পারেচার থুড়া আলহামদুলিল্লাহ বাড়ি গেছে। উঠিয়া কইলা, "নবীর নাম তুই জানোস না নি?" ও কইলো, "জানি আমি।" "जब नबी के नाम तुझे पता है तो बताता क्यों नहीं?" পুরা রাগ করিয়া কইছে, "জানোস তে কস না কেন? चल बता, नबी के नाम क्या है?" आह न कर लबों को सील ले, ये इश्क है दिल्लगी नहीं। মহব্বত চড়ি গেছে, এখন আর কিতা নাম কইতো? ও উস্তাদ উঠিয়া আইছে, আইয়া তারে কয়েকটা মারছে, জোরেও মারছে তারে, রাগ উঠছে তো উস্তাদ। এর মাঝে হাফ টাইমর ঘন্টি বাজি গেছে। আচ্ছা, বাইচ্চায় খুব কান্দিছে। তাইন আবার কমন রুমো বইয়া কইলা, "ইস, ইগুরে তো বেশি মারছি বা, কুন রিজনে গিয়া কর না, কিলা কিতা ব্যাপার।" উস্তাদে কমন রুম থাকি নু বাইচ্চাগুরে দেখরা কানো যায়। সব ছাত্র যাইতরা দৌড়াইয়া অতা অতা খাওয়াত। বাইচ্চাগু উল্টা সাইডে গেছে গিয়া, ফুরকির মধ্যে গিয়া উজু করছে। উজু করিয়াও মাসুম বাইচ্চা আবার ঘুরিয়া ক্লাসো আইছে। ইত্তেফাক হিসাবে 2 নম্বর যে ক্লাস, ই ক্লাসো ই হুজুরর, স্যারর খালি আছলো। আর টিচার তো নাই, প্রিন্সিপালে আবার কইছইন, "তুমি আবার যাওগি অনো।" ও গেছইন, যাওয়ার বাদে আবার খাড়া করছে, "খাড়া অ।" কইলাম, "তোরে আগে কইলাম নবীর নাম কইতে, কস না কেনে, এখন ক চাইন নবীর নাম কিতা? জানোস নি?" "হুজুর জানি।" "স্যার আমি জানি, ক চাইন কিতা?" উঠিয়া কইলো, "স্যার, আমরার নবীর নাম আহমদ, আমরার নবীর নাম অইলো মুহাম্মদ।" মুহাম্মদ। কউক্কা সুবহানাল্লাহ। উস্তাদ ইমোশনাল অইগেছে, আগে মারছি তারে, কইছে না, আর এখন আমি একদম নরমাল হিসাবে কইয়ার হে কই দিছে। উস্তাদ উঠিয়া গেছইন, "বেটা, আগে কইলে না, এখন কস কেনে?" ও সময় বাইচ্চায় কইছে, "স্যার, আমার আব্বায় বাচপনো শিখাইছইন, নবীজির নাম আনা উজুয়ে লইতাম না। আপনে যে সময় জিগার কররা আমারে, সময় আমি উজু আছলো না। আর আমার ইমানে দিছে না, আব্বার কথা আমার মনো পড়ি গেছে। যে দুইও জাহানর সরদার, যে কমলিওয়ালা মদিনার, যে সাইয়্যিদুল মুরসালিন খাতামুন নবিয়্যিন, যার সদকার তুফেলে আল্লায় কিয়ামতর দিন আমরারে জন্নত দিবা, যে জন্নতর চাবিওয়ালা, যে জন্নতো না হামাইলে কুনু নবী, কুনু উম্মতি হামাইতা না, যে নবী চান্দর দিকে দি ইশারা করলে চান্দ দুই টুরকা করি দিতরা, যে নবী আতর মধ্যে কঙ্কড়ি থাকলে অতায় ইমান আনরা, যে নবী মেরাজর মধ্যে আল্লায় হনো নিয়া নবীর লগে কথাবার্তা কররা, যে মুজাম্মিল, যে মুদ্দাসির, যে কালি জুলফওয়ালা, যে খুবসুরত চেহারাওয়ালা, ও নবীর নাম যে সময় লইতাম, আমার আব্বায় বাচপনো কইয়া দিছইন, ওযু করিয়া লইতাম, বেওযু অবস্থাত লইতাম না। আর উস্তাদ, আমারে যে সময় আপনে জিগার করছইন, আমার ওযু আছলো না, আর আমার ইমান আর গয়রতে দিছে না, অতা লাগিন আমি কিতা করছি না, আমার নবীর নাম বেওযু লইছি না, মাইর খাওয়া বরদাস্ত করি লইছি, কিন্তু নবীর নামর লগে আমি দাও খেলিছি না। এর বাদে আমি ওযু করছি, এখন জিগার করছইন, আমার নবীর নাম আমি কইয়ার। সুবহানাল্লাহ। নারায়ে তাকবীর, নারায়ে তাকবীর। হযরত মাওলানা রুহুল ইসলাম সাহেব, হযরত মাওলানা রুহুল ইসলাম নদভী সাহেব, নারায়ে তাকবীর। আমার ভাই অকল, দুস্ত বুজুর্গ অকল, এক সময় বাচ্চাইন্তরে আমরা তরবিয়ত করি, আর তরবিয়তর লগে তারারে ইসলামিক শিক্ষা দেই, ফরজ ইগু। আও শুনইন, আরো থুড়া আগে কই, সিন্ধ এক জাগা, যেটা আগে ইন্ডিয়ার ভিতরে আছলো, এখন ইন্ডিয়ার বারা অইগেছে সিন্ধ। আর ওখানোর এক সাইড আছে আবো ইন্ডিয়ার ভিতরে, যেখানরে আমরা পাঞ্জাব কই। এক আমেরিকান, এক ফুয়া, নওজওয়ান ফুয়া, পড়িয়া বহুত বড় ডিগ্রি লইছে, তার জব লাগছে, এখানো জব লাগছে আমেরিকার মধ্যে। হনো হে তার নৌকরি চাকরি করের হনো। আর যে অফিসো হে মুলাজমত ডিউটি করে, ও অফিসো আমেরিকান ইহুদি এক ফুড়ির লগে তার ইশক অইগেছে। চউখে বাড়ি খাই দিছে, বুঝরা নি? آنکھ سے آنکھ ملی مگر دل سے دل نہ ملا، عمر بھر now میں بیٹھے مگر کوئی ساحل نہ ملا۔ চউখ লড়ি গেছে, যেগুরে কইন ইশক মহব্বত। ہاں، محبت میں ہر چیز الٹا نظر آتی ہے، لیلیٰ نظر آتا ہے، مجنوں نظر آتی ہے۔ عشق میں جفا ہو تو وہ جفا ہی نہیں، گر محبت میں ستم نہ ہو تو مزہ ہی نہیں۔ আর এমন দিবানা বনছে জওয়ান, এমন দিবানা বনছে, আর কুছু দেখে না এখন। আর আল্লার নবীয়ে ফরমাইতরা, "حبك الشيء يعمي ويصم"। মুহাব্বতে মানষরে আন্দা বানাইলায়, মুহাব্বতে মানষরে বেহরা বানাই দে। যত তারে দেখাও বালা রাস্তা, না, কইবো অগু বালা। যত তারে বুঝাও, হবায় হারাইবো, হবায় বার করবো। আন্দা বনি গেছে, বেহরা বনি গেছে। এর বাদে ফিটা খাওয়ার বাদে বুঝবায় তার কিতা করলাম। তো আশিক বনি গেছে, আর কুছু হে দেখেও না। ফুড়িরে প্রস্তাব দিছে। ইহুদি ফুড়িয়ে কইছে, "আমি কইতে পারিয়ার না, আমার বাড়িত মাতা লাগবো, বাড়িত মাতি আমি বুঝাইমু, কইমু তুমারে আমি।" অউ ফুড়িয়ে বাড়িত কওয়ার পরে ফুড়িরও একটা মায়া অইগেছে, মহব্বত অইগেছে। মা বাপ অকলে দেখলা, ই ফুড়িরেও আমরা জো করতে পারতাম না, তে এক কাম করি না, থুড়া একটা পলিসি খেলাইলাই আমরা, বুদ্ধি করিলাই একটা। অউ ফুড়িরে কইলা, "ঠিক আছে, তুমার বিয়া অমুকর লগে দিমু, কিন্তু কয়েকটা কন্ডিশন আছে, হে মানা লাগবো।" কইছে, "ঠিক আছে, আমি গিয়া কইমু, হে যুদি মানে তে তো ইনশাল্লাহ শাদি অইবো।" ইনশাল্লাহ তো তারা কইতরা না, আমি কইয়ার আর কি। অউ নওজোয়ানরে কইলা, "আম্মা আব্বায় কইছইন কয়েকটা কন্ডিশন লাগাইবা তারা, এগুন যুদি তুমি মানো, তে আমার শাদি তুমার লগে অইবো, আর না অইতো না।" শিরিরে পাইবার লাগি ফাহাদে তো দুধর দরিয়া বানাই দিছিল, হ্যাঁ, আর মুমতাজর লাগি তো তাজমহল বানাইয়া গেছে। তো মহব্বতো কে কিতা না করে, বুঝরানি? তে হে কইলো, "ঠিক আছে, محبت میں ہر شرط منظور ہے، جان بھی دینا ہے تو دے دوں گا۔" একবার জুলাইখা আছলো উপরে, আর হন থাকিন খাদিমা ফাটাইছে, লাইলা আছলো, জুলাইখার কথা কই, লাইলা উপরে আছলো, খাদিমা ফাটাইছে, ফাটাইয়া কইছে, "আমার মজনুরে ডাকাইয়া লইয়াও।" গিয়া তলে গিয়া কইলো, "মজনু কে?" কয়েকগে আত উঠাইছে, তারা বুলে মজনু। খাদিমা ঘরো গিয়া কইছে, "মজনু ইনো তো একটা না, কয়েকটা মজনু ইনো।" অউ কইছে, "এক কাম করো, আমার মজনু পাইলাইবায়, অউ চাকু অখান নেও আর অউ প্লেট অখান নেও। গিয়া কইও মজনু কে, যে সময় সবে আত উঠাইন, কইও যে যে মজনু সবে শরীলর এক টুকরা কাটিয়া দিবার লাগি লাইলায় কইছে।" অত গিয়া অলা কওয়া অইছে। কওয়ার বাদে যে সময় কইছইন মজনু কে, সবে আত উঠাইছইন। কইছইন যে যে মজনু শরীলর এক টুকরা টুকরা কইছইন আপনার মেহবুবায় কাটিয়া দিবার লাগি লাইলায়, সবে আত লামাই দিছইন। পরীক্ষাত আওয়ার বাদে ফেইল। আসলি মজনু যেগি আত উঠাইছে। আত উঠানির বাদে কইছে, "আমার লাইলারে গিয়া জিগাই আইও, শরীলর কুন ইস্সাত থাকিন, কুন সাইড থাকিন আমি কাটিয়া দিতাম। যুদিন আমার লাইলায় যুদিন আমার গালর টুকরা পছন্দ করইন আর আমি যুদিন আত কাটিয়া দিলাই, অতখানও কষ্ট দেওয়া আমার লাইলারে আমি বরদাস্ত করি না। যাও তানরে জিগার করো, শরীলর কুন অঙ্গ তাইন পছন্দ করইন। জান দি দি হুই দে দি দিলাইমু, জান দিলাইছি, মাল সব দিলাইমু।" আচ্ছা, অউ গিয়া খাদিমায় কইলো, "ওলা ওলা এগু খাড়া অইছে দিওয়ানা, এগে এখন ঘুরাইয়া দিছে, কুন হিস্সা তুমার লাগে অখান বুলে কইতাম।" কইছইন, "বস অগুরে ডাকাইয়া লইয়াও, অগু অইলো আমার মজনু, অগু অইলো আমার মজনু।" তে হি সিন্ধর নওজোয়ানে আমেরিকান ইহুদি ফুড়িরে কর, "হর শর্ত আমি মঞ্জুর আছি, চলো।" অউ ইহুদি ফুড়ির মা বাপে কইলা, "জওয়ানরে 1 নম্বর শর্ত অইলো তুমি তুমার ইসলাম ধর্মরে ছাড়া লাগবো।" হে কইছে, "আমি মঞ্জুর।" কেনে হে চউখে ই সময় আর কুছু দেখের না, বস অগু দেখের। "আমি মঞ্জুর। 2 নম্বর শর্ত অইলো যে তুমি তুমার দেশো আর কুনুদিন ঘুরিয়া যাইতে পারতায় না।" কইছে, "শর্ত মঞ্জুর।" 3 নম্বর শর্ত, তুমি তুমার মা বাপরে সারা জীবনর লাগি ছাড়া লাগবো। দাও খালাইছে, "শর্ত মঞ্জুর আমার।" 4 নম্বর শর্ত, তুমি যেনো থাকো এখন, যে কলোনির মধ্যে থাকো, ইনো রইলে অইতো না, তুমি আমরার কলোনির মধ্যে আইয়া অনো জমিন লইয়া অনো থাকা লাগবো, ইহুদি এলাকার মধ্যে। "শর্ত মঞ্জুর।" অলা আরো শর্ত লাগাইছো, সব শর্ত হে মানিয়া গেছে। আমরা যেটা খাই ইটা খাওয়া লাগবো, শর্ত মঞ্জুর। আমরা সপ্তাত একদিন সানডে চার্চো যাই আমরা, তুমি যাওয়া লাগবো, শর্ত মঞ্জুর। নিকা অইছে। আর ই নওজোয়ান যে কলোনিত থাকতো, ইনো এখান মসজিদ আছে, প্রতিদিন নমাজ পড়ে এই নওজোয়ানে। আর ইনোর ইমাম সাবর লগে বালা একটা খাতির অইগেছে। ইতা শর্ত যে সময় লাগাইছে, সবরে আনা কই। আর একটা শর্ত, যেতা দুস্ত অকলর লগে তুমি মুসলিম ঘুরো, ইতারেও ছাড়া লাগবো, শর্ত মঞ্জুর। এই ফুড়ির খাতিরে সব কিছু ত্যাগ দিয়া হনো গিয়া জাগা লইছে, হনো রুয়া শুরু করছে। কিন্তু ছোটবেলা হে মক্তবো পড়িত, আর তারে উস্তাদে কোরআন পড়াইতা। এই কোরআনর মায়ার মহব্বত তার দিলো আইগেছে। অউ যাইতে সময় হে কিতা করছে, ছোট এখান কোরআন, পকেট কোরআন যেটা থাকে, ওটা মিনি কোরআন এখান লইয়া হে কিতা করছে, গেছে। ইখান কোরআন হে পরতে দিন সকাল আর বিকাল ডিউটিত যে সময় আয় যায়, কোরআনেদি চায়, কিচ্ছু করিয়াও করতে পারের না। এই ফুড়ির কারণে শাদির বাদে চোখ খুলছে তার, হর শর্ত মানি লইছে, এখন কিতা করতো, চাইরো বায় বান খাই লইছে। কিন্তু হউ যে বচপনো যেটা ইমান আর ইসলাম মক্তবো যে পাইছে, এই ইমান আর ইসলামে কোরআনর মহব্বত আর দূর করতে দের না। কোরআনে খালি ঘর করের, ঘর করের। এই ফুড়ি দেখু, ইহুদি ফুড়িয়ে আবার বুঝি লইছে, আমার স্বামীর এই যে কিতাবর রেগো, যে কিতাব যেটা, বই যেটা, পুস্তক রাখা, আরো বউত আছে পুস্তক রাখা, অউ ছোট খানেদি খালি চায়। একদিন তাই কিতা করলো, ওটা সাফ করছে, যেটা বেজরুরত বই, ওটা তাই কিতা করছে, সব উঠাইয়া নিয়া বারে ডাস্টবিনো ফালাই দিছে। নওজোয়ান যেটুকু আইলো ডিউটিত থাকি, আওয়ার পরে চাইয়া দেখে কোরআনর জাগা ইখান খালি, কোরআন নাই। বাড়ি মারি দিছে তার মাথায়, ইমানে জোশ মারি দিছে। বিবিরে জিগার করছে, "ইনো বই এখান আছলো, কানো ইখান?" কইছে, "ইখান তো কুনু জরুরত নাই, ফালাই দিছি।" বেটা থুড়া গরম অইয়া, "ইখান কিতা লাগিন ফালাইলায় তুমি?" কইছে, "আমি অখান চাইয়ার, ইখান তুমার মজহবি, তুমার ধার্মিক কিতাব, ইখানর প্রতি তুমার মায়া রইছে নি না না? এখন তো পুরা সাবিত অইগেছে, তুমার ইখানর প্রতি মায়া আছে, তে তো নিশ্চয় তুমি ভিতরে ভিতরে আবো মুসলমান রইছো।" অউ নওজোয়ানে উঠিয়া কইছে, "ইগু আমার ভিতরর ম্যাটার, তুমাতান ধর্ম মানা লাগে, আমি মানি লইছি। আমার ভিতরে ইসলাম আছে নি না না, আমার ভিতরে কোরআনর প্রতি মায়া আছে নি না না, এগুর আমার আন্দরুনি ম্যাটার, তুমি আমার আন্দরুনি ম্যাটার লইয়া মাত কথা করিও না।" ফুড়িও পুরা গরম অইগেছে। "শুনো, যুদিন কও তুমি কোরআন ইখান ভিতরে হারাইতায় তুমার ধার্মিক কিতাব, তে আমারে ঘর থাকিন বার করা লাগবো, আমি তুমারে ছাড়িয়া যাইমু।" অউ সময় নওজোয়ানে কিতা করছে? আয় রে, ফুড়ির লাগি মাও ছাড়লাম, বাপও ছাড়লাম, ফুড়ির লাগি দেশও ছাড়লাম, ফুড়ির লাগি দোস্তও ছাড়লাম, ফুড়ির লাগি আল্লার ঘর মসজিদও ছাড়লাম, ফুড়ির লাগি সবটা ছাড়ি দিলাম। আইজ অউ ফুড়ি আমার ইমানর উপরে দাও খালার আর আল্লার কিতাবর উপরে দাও খালার। অগুইনও কয় ছাড়ি দিতাম। ও মওলা, মাত তুমার উপরে আইগেছে। ও মওলা, মাত তুমার কিতাবর উপরে আইগেছে। আমি তুমারে কখনো ছাড়তে পারতাম না, আর তুমার কিতাবরেও আমি ছাড়তে পারতাম না। অউ জজবায়ে ইমান যে সময় অউ নওজোয়ানর ভিতরে চিঙ্গারি বনিয়া জবানেদি বারইছে, অউ সময় ফুড়িরে কইছে, "ই কিতাব ভিতরে আইবো, আর নাইলে তুই ঘর থাকিন বারইয়া যা, আর আমিও তোরে ছাড়ি দিয়ার, যা।" তো তালাক পড়ি গেছে। বন্দা ইখান আর ছাড়ছে না, কোরআন লইছে আতো, সব কিছু ফালাইয়া, হউ যে কলোনি যেটা ছাড়িয়া আইছে, অনো আবার ঘুরিয়া গেছে। গিয়া মসজিদর মধ্যে নমাজ পড়ছে, সাইডে বই রইছে। ইমাম সাবে যেমনে দেখছইন 2-3 বছর বাদে, কাছাত গিয়া কইলা, "আরে নওজোয়ান, সুনা থা তু ইহুদি বন গয়া, সুনা থা কে তুনে মা বাপ ছোড় দিয়া, সুনা থা কে তুনে ধর্ম বদল লিয়া, সুনা থা কে তু ফির আপনা দেশ ওয়াপস নেহি জায়েগা।" সব কিছু হাঁ হাঁ কইছে। তে এখন ই মসজিদো কিতা লাগি আইছো? অউ সময় নওজোয়ান কইলো, "ইমাম সাব, ये तमाम मामला दुनिया का था, जब बात अल्लाह पर आ गई और कुरान पर, तो मैंने उसको छोड़ दिया।" আল্লাহ, আল্লার রসুলর উপরে মাত আই গেছে, তাইরে ছাড়ি দিছি। আর আমার কেউ নাই, ও আমার কোরআন, আমার কোরআন, ও আমার কোরআন, ও আমার কোরআন। বন্দা ছাড়িয়া সব আই গেছে। ইমানি জজবা কানো পাইছে? হউ মা বাপে বচপনর মধ্যে কোরআন আর কোরআনর মহব্বত ভিতরে হারাইছলা। অতা লাগিন আবু মনসুরে কইতরা যে 5 বছর, 7 বছর আদব দেও, আর 7 বছর কিতা করো, তারে আখলাক শিখাও, এর বাদে তারে ছাড়ি দেও। দুনিয়ার যে কুনা, যে এলাকার মধ্যে, যে দেশর মধ্যে যাও, তারে কুনু জিনিসে মজবুর করতে পারতো না। অগুন শিখানির পরে আপনে তারে কলেজর মধ্যে দাখলা করইন, এডমিশন দেইন তারে, দিয়া আপনে ফ্রি অইবা না। আগে এক জমানা আছলো, জমানাত, হি জমানাত কিতা আছলো? স্কুল হোক, কলেজ হোক, ইউনিভার্সিটি হোক, ইয়া মাদ্রাসা হোক, আমি সব লইয়া মাতিয়ার। শিক্ষার লগে তরবিয়ত আছলো, শিক্ষার লগে তরবিয়ত আছলো। আইজ শিক্ষার লগে তরবিয়ত নাই। স্কুলর মধ্যে খালি শিক্ষা, কলেজর মধ্যে খালি শিক্ষা, ইউনিভার্সিটির মধ্যে খালি ডিগ্রি, তরবিয়ত নাই, আখলাক নাই, চরিত্র নাই। যার কারণে এই যে টিচার আর ছাত্রর মাঝে যে গ্যাপ যেটা অইছে, এই গ্যাপ ইগে বড় অসুবিধা করের। কুন ধরনর গুনা কলেজ, ইউনিভার্সিটি আর, হ্যাঁ, যেটা বানানি অর, ইটার মধ্যে অর না, একমাত্র তরবিয়ত না থাকার কারণে। আপনার আওলাদ আপনে শিক্ষিত বানাইলিছো, তারে তরবিয়ত যুদি আপনে সঠিকভাবে দেইন না, ই আওলাদ আপনার লগে কিতা অই যাইবো, রহমত না গজব অই যাইবো। এই জিনিসর কমি আইজ, এই জিনিস নাই। আপনে ইখান মনো করবা না, আপনার বাইচ্চা কলেজ আর ইউনিভার্সিটি আর, হ্যাঁ, বড় বড় জাগাত ডিগ্রিওয়ালা কলেজর মধ্যে দিলাইছইন, আপনার বেটা বালা বনি যাইবো না। হে শিক্ষিত বনবো, কিন্তু আখলাক আর চরিত্র থাকি হে খালি থাকবো। যার কারণে বালা বালা ফ্যামিলির আওলাদ অকল স্কুল কলেজো দেওয়ার পরে ইতা নষ্ট অই যায়। কিতা লাগি নষ্ট অইতরা? নববী তরিকা পাইতরা না, ইসলামী তরিকা পাইতরা না। আপনার ফুড়ি, আপনে যে সময় এডমিশন নিয়া দিতরা স্কুলর মধ্যে, অউ সময় তাই ফাতিমার সুরত বানাইয়া গেছলো, ফাতিমার সিরত লইয়া গেছলো। 2 বছর বাদে যে সময় আপনার ফুড়ি আপনে কলেজ আর ইউনিভার্সিটি থাকি আনইন, ই সময় ফাতিমার রূপ আর সিরত থাকে না। কেনে? অউ কলেজ আর ইউনিভার্সিটির মধ্যে তরবিয়ত নাই অই গেছে। আর এই জিনিসর কমি সিরিফ দুনিয়াবি না, বলকে মাদারিসর মধ্যেও কমি গেছে। মাদারিসর মধ্যেও যে তরবিয়ত আগর আগর আকাবিরিন আউলিয়া অকলে দিছলা, ই তরবিয়ত এখন নাই অই গেছে। অতারাগিন সানি বদরপুরি তুকাইয়া পাওয়া যার না, সানি বাসকান্দি তুকাইয়া পাওয়া যার না, সানি রাঙ্গাউটি তুকাইয়া পাওয়া যার না। উলামা অকলর কমি নাই, হাজার হাজার উলামা অকল। কিন্তু তারা যে তরবিয়তে গড়িছলা, ই তরবিয়ত আইজ নাই। যার কারণে আপনার আওলাদরে আপনে কথা কইতে ডরাইন, আমি আমার আওলাদরে কথা কইতে ডরাইয়ার। কেনে? ই তরবিয়ত তারা পাইছইন না। অতার লাগিন শাইরে কর, কেদা শাইরে কর, جو اللہ سے دور کر دے وہ تعلیم بھی فتنہ۔ যে এডুকেশন, যে ইলিম, যে শিক্ষায় তুমারে, তুমার আওলাদরে আল্লার থাকিন দূর করে, রব্বে কাবার কসম, এগু শিক্ষা না, এগু একটা ফিতনা। املاک بھی، اولاد بھی، جاگیر بھی فتنہ۔ যে মাল, যে দৌলত, যে আওলাদ তুমারে আল্লার থাকিন দূর করে, ইটা ফিতনা। ناحق کے لیے جو اٹھے شمشیر بھی فتنہ۔ নাহকর লাগি যেখান তলোয়ার উঠিবো, ইখানও ফিতনা। شمشیر تو کیا ہے، نعرۂ تکبیر بھی فتنہ۔ নারায়ে তকবীর যুদি আমরা গলত তরিকায় দেই, এই নারায়ে তকবীর রহমত নায়, এই নারায়ে তকবীরও কিতা অই যাইবো, গজব অই যাইবো। আমার ভাই অকল, দুস্ত বুজুর্গ অকল, শিক্ষার ময়দানো আমরা আগুয়াইতাম তারারে, জরুরি। দেখইন, বসুন্ধরা রায় ওপেন ইউনিভার্সিটি, আরো থুড়া নাম উম থাকতে পারে, আমার অতখান জানা আছে, নাসিকর মাঝে, নাসিক, নাম শুনছইন তো জরুর। অনর সাবেক x vice chancellor, তানর নাম আমার জেহেনো নাই, একবার তানরে আওরঙ্গাবাদ এক ইউনিভার্সিটিত ইনভাইট করা অইছে। তাইন কইছইন, "আমি অউ শর্তে আইমু, যুদিন এই প্রোগ্রামো মেহফুজ উমরাইন সাহাব দামাত বরকাতুহুম তানরে যুদিন ইনভাইট করা অয়।" আর মেহফুজ উমরাইন সাহাব অইলা মুসলিম পার্সোনাল ল বোর্ডর বহুত বড় এক সদস্য তাইন। মালিগাঁও তানর বাড়ি। দুইজন গেছইন প্রোগ্রামো। মেহফুজ সাহাবে বয়ান করার বাদে অউ ভাইস চ্যান্সেলর যেইন তাইন বয়ান করছইন। বড় দিলদার মানুষ, বড় সুচ, বহুত বুলন্দ আছলো তানর। অউ কইলা তাইন, "محفوظ صاحب، میرا ایک سوال ہے، اس کا جواب آپ دیجیے۔" সওয়াল কিতা? সওয়াল অইলো আমার, আমি কোরআন পড়ছি, বহুত পড়ছি, যতখান আমার স্টাডি করার করছি আর করিয়ার। আমি কোরআন পড়িয়া অখান পাইছি যে কোরআনর প্রথম যে আয়াত ছয়টা, ছয় আয়াত আল্লার নবীর উপরে নাজিল অইছে, أنزل الله تعالى ست آيات। ستة آيات بواسطة جبريل على قلب محمد في غار حراء قبل 14 سنة। 1400 বছর আগে গারে হেরার মধ্যে নবীর সিনাত জিব্রাইলর মারিফতে যে আয়াতগুলি নাজিল অইছে, اقرأ باسم ربك الذي خلق। হিন্দু ভাই অকল, আর এই ছয় আয়াতর মধ্যে যেটা সন্দেশ আল্লায় দিছইন হকলর আগে, যে ওয়ার্ড কোরআনর সর্বপ্রথম, এগু অইলো ইকরা, এগুর মানে অইলো পড়ো। এর বাদে ও ভাই কর, হিন্দু ভাই, দুনিয়ার মধ্যে ইলা কুনু ধর্ম নাই যে ধর্মর ওপেনিং স্টার্ট অইছে ধার্মিক কিতাবর মধ্যে ইকরা শব্দ দিয়া, পড়া শব্দ দিয়া, সিওয়ায় ইসলামর মাঝে। কারে কর? আসমানর তলে জমিনর উপরে সব থাকিন মহৎ আর সব থাকিন উত্তম যে ব্যক্তি, মোহাম্মদরে কওয়া অর, তান উসিলায় তান উম্মতরে কওয়া অর। কে কইতরা? সব থাকিন শক্তিশালী যে জাত, আল্লায় কইতরা। কার মারিফতে কইতরা? সব থাকিন শক্তিশালী যে ফরিস্তা, জিব্রাইলর মারিফতে। কানো কুন জাগাত কওয়া অর? জমিনর মাঝে সব থাকিন মুকাদ্দাস যে জমিন, মক্কাতুল মুকাররমা, অউ জমিনর উপরে কওয়া অর। কিতা কওয়া অর? সব থাকিন বালা কথা, পড়ার কথা কওয়া অর। কুন ভাষায়? সব থাকিন বালা যে ল্যাঙ্গুয়েজ, আরবি ভাষায় কওয়া অর। কে কইতরা? আল্লায় কইতরা। কে কইতরা? তামাম ফরিস্তা অকলে, জিব্রাইল সেক্রেটারি ফরিস্তা অকলর, তাইন কওয়া, গোয়াকে সবে কওয়া। কে কইতরা? আমরার নবীয়ে কইতরা। কিতা কইতরা? পড়ো। আমরা আল্লার কথা মানিয়ার না, ফরিস্তার কথা মানিয়ার না, নবীজির কথা মানিয়ার না। যে কওমে আল্লার মাত ছাড়ে, যে কওমে নবী আর ফরিস্তা অকলর কথা ছাড়ে, এই কওমরে আল্লায় জীবনো কুনুদিন কামিয়াব করবা? তে তাইন কইতরা, যে ধর্মর বুনিয়াদি, হ্যাঁ, আর যে ধর্মর ওপেনিং যে ধর্ম অইছে কিতা, ইকরা দিয়া, অউ ধর্মর মধ্যে সব থাকিন বেশি না পড়নেওয়ালা, না গাওয়ার, আনপড় মানুষ কিতা লাগিন, অগুর জবাব আমারে দেও। দুনিয়া দুদিন দেখা যায়, সব থাকিন অশিক্ষিত যে সমাজর মধ্যে, ই সমাজর নাম অইলো মুসলমান, ইসলাম। অগুর জবাব দেও। তাইন তান বয়ানর মধ্যে কইতরা, লেখনির মধ্যে কইতরা যে, অলা এক কড়ওয়া সওয়াল, যেগুর জবাব আইজ দিন পর্যন্ত আমি দিতে পারছি না। কিতা দিতাম আমি? কিতা দিতাম আমি? আমার ভাই অকল, দোস্ত বুজুর্গ অকল, আমরা পড়িতাম, আমরার আওলাদরে পড়াইতাম, মেহনত করতাম, আওলাদর উপরে মেহনত করতাম। আল্লাহ তাআলায় কওয়া হুনার থাকিন আমলর তৌফিক দিতা। وآخر دعوانا أن الحمد لله رب العالمين. السلام عليكم ورحمة الله وبركاته.